전국 대부분 지방에서 비가 내리고 있습니다. 현재 비구름이 전국을 덮고 있는 모습이고요. 특히 제주를 중심으로는 시간당 15mm 안팎의 세찬 비가 내리고 있습니다. 이 시각 제주의 모습인데요. 굵은 비가 내리면서 도로에 빗물이 고여 있고요. 또 바람도 강하게 불고 있습니다. 앞으로 제주 산지에 최고 80 이상, 경남 해안에도 30에서 80mm가량 내리겠고요. 그 밖에 남부 5에서 40, 서울에서는 5mm 미만의 비가 살짝 내리겠습니다. 또 해안가에서는 순간적으로 시속 70km 이상의 돌풍도 몰아치겠습니다. 황사도 차츰 들어오겠습니다. 오후에 중부를 시작으로 밤에는 남부지방에서도 영향을 받겠습니다. 곳곳에서 황사비가 내리겠고요. 내일은 전국적으로 미세먼지 농도가 나쁨에서 매우 나쁨 수준까지 치솟겠습니다. 오늘 비가 내리다가 저녁이면 대부분 그치겠는데요. 경상도 해안은 밤까지 이어지겠습니다. 내셨습니다.